వెల్కమ్ టు మై ఛానల్. మీరు ఇప్పుడు చూస్తున్నది నాగలింగం చెట్టు. దీన్ని మీరు పార్కులో చాలా విరివిగా చూస్తూ ఉంటారు. దీని పువ్వులు, కాయలు కూడా చాలా అట్రాక్టివ్గా ఉంటాయి. దీనిలో ఔషధ గుణాలు చాలా ఉంటాయి. ఈ పువ్వుల్ని, ఆకుల్ని కొబ్బరి నూనెలో వేసుకుని తలకు కూడా చాలామంది వాడుతూ ఉంటారు దీన్ని. ఇవి చూడటానికి మాత్రం చాలా అట్రాక్టివ్గా ఉంటాయి. ఆ ప్లేస్కి అందం తెస్తాయి ఇవి.